అరటి పండ్లను తినడం వల్ల మనకు ఎలాంటి ఆరోగ్యకర ప్రయోజనాలు కలుగుతాయో అందరికీ తెలిసింది. వాటి వల్ల మన శరీరానికి కావలసిన శక్తి, పోషకాలు అందుతాయి. పొటాషియం ఉండడం వల్ల గుండె ఆరోగ్యం మెరుగుపడుతుంది. జీర్ణ సమస్యలు కూడా పోతాయి. అయితే అరటి పండ్లను తినడంలో చాలా మందికి ఎదురయ్యే సందేహం ఒకటుంది. అదేమిటంటే పరగడపనే అరటి పండ్లను తినవచ్చా, తింటే ఏమవుతుందని సతమతమవుతుంటారు. మరి దీనికి వైద్యులు చెబుతున్న సమాధానం ఏంటో తెలుసుకుందాం. దానికోసం మీరు చేయవలసిందల్లా ఈ వీడియో పూర్తిగా చూడడమే. ఇక వివరాలకు వెళితే వైద్యులు చెబుతున్న ప్రకారం అయితే అరటి పండ్లను పరగడుపున ఎట్టి పరిస్థితుల్లో తినకూడదు. ఎందుకంటే అరటి పండ్లలో సహజ సిద్ధమైన చక్కెరలు ఎక్కువగా ఉంటాయి. అలాంటప్పుడు అవి మనకు బాగా శక్తినిస్తాయి. కానీ తర్వాత వెంటనే ఆ శక్తి ఖర్చవగానే నీరసంగా అనిపిస్తుంది. అలాగే అరటి పండ్లను తినడం వల్ల కడుపు నిండిన భావన కలిగి నిద్ర వస్తుంది. ఉదయాన్నే నిద్రమోపుతో ఉండాల్సి వస్తుంది. దీంతో పాటు అరటి పండ్లు సహజ సిద్ధంగానే యాసిడిక్ గుణాన్ని కలిగి ఉంటాయి. అందువల్ల వాటిని ఖాళీ కడుపుతో తీసుకుంటే జీర్ణ సమస్యలు వస్తాయి. కాబట్టి అరటి పండ్లను ఖాళీ కడుపుతో తినకూడదని వైద్యులు చెబుతున్నారు. సో చూసారు కదా, అరటి పండ్లను తినడం వల్ల శరీరానికి కావలసిన శక్తి అయితే లభిస్తుంది. కానీ అందుకోసం అరటి పండ్లను పరగడుపునైతే అస్సలు తినకూడదు. పరగడుపున తినడం వల్ల ఇప్పుడు చెప్పిన అనారోగ్యాలు కలుగుతాయి. కాబట్టి పరగడుపున అరటి పండ్లను తీసుకునే ఆలోచనే చేయవద్దంటున్నారు డాక్టర్లు. ఇక మేము అందించిన ఈ వీడియోపై మీ విలువైన అభిప్రాయాన్ని కామెంట్ బాక్స్ లో రాయండి. అంతేకాకుండా మేము అందించే హెల్త్ టిప్స్ గురించి, మా ఛానల్ గురించి మీ అభిప్రాయం ఏదైనా తెలియచేయాలనుకుంటే అది కూడా కామెంట్ బాక్స్ లో రాయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ వారందరికీ షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం మా ఛానల్ ను తప్పక సబ్స్క్రైబ్ చేసుకోండి. ఇక మేము అందించే హెల్త్ అప్డేట్స్ ఎప్పటికప్పుడు మీ మొబైల్ ఫోన్ లో నోటిఫికేషన్ రూపంలో పొందాలనుకుంటే గంట సింబల్ ను ప్రెస్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.